บ่มีหยังดอกโลกนี่ มันจะทุกข์เท่านั้นแหละ จะไปเกิดเป็นเศรษฐี เรียกว่าทุกข์เกิด ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป ไปเกิดเป็นสัตว์เดรัจฉาน ทุกข์เท่านั้นที่เกิดขึ้น ทุกข์เท่านั้นที่ดับไป ไปเกิดเป็นหมูหมากาไก่เป็ดไก่ สารพัดปูปลานะ เหยี่ยวต่างๆ เป็นช้าง เป็นม้า เป็นคนแน่ เป็นเทวดาแน่ นั่นนี่แน่ ทุกข์เท่านั้นเกิดขึ้น ทุกข์เท่านั้นดับไป ทุกข์เท่านั้นเกิดขึ้น เข้าใจบ่ล่ะ วัฏทุกข์เด้นี่ วัฏสงสาร สัตว์ทั้งหลายเป็นแต่เสียตนเนาะ ที่ไปเชื่อความคิดของเจ้าของเอง มันก็แค่ความคิดที่หมุนไปหมุนมา เวียนไปเวียนมา อยู่อันเก่า อันเก่าคือนำสิ่งต่างๆ ที่เคยผ่านเคยเห็นเคยเป็นมาแล้ว มาคิด ออกจากวัฏสงสารนี่โดยการหยุดคิด บ่มีเก่า บ่มีใหม่ บ่มีเกิด บ่มีดับ ใช่บ่ล่ะ พอละ